다 다 1, 2, 3, 4 당연한 얘기 당연한 얘기 당연한 얘기 당연한 얘기 내 나이는 22살 무명 개그맨 하지만 내년에는 23살 당연한 얘기 그리고 3년 뒤엔 25살 당연한 얘기 당연한 얘기 올해 들었죠 부부 2배 생겼어 그래서 내년에는 졸업하지 당연한 얘기 당연한 얘기 그래도 졸업하면 모르는 사람 당연한 얘기 당연한 얘기 나는 남자친구 없네 당연한 얘기 한 번도 사귄 적 없네 당연한 얘기 그래도 내년에는 마찬가지 아니야 3년 안에 남자친구 만들거든 차룩으로 만들거냐 당연히 만들어서 양다리 걸쳐 당연한 얘기 당연한 얘기 조물주가 따로 본데 당연히 알아요 알았어 다시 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 시작 다 다 1, 2, 3, 4 당연한 얘기 당연한 얘기 당연한 얘기 하지만 그 사람이 알면 안 돼 당연한 얘기 그 사람은 주님의 사랑 당연한 얘기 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 어디 갈 데스 하실거에요 저 오늘 저부러 친구도 왔단 말이에요 친구들 왔어? 친구 부분도 어떻게.. 당연한 얘기 뭐가 당연해요? 기분 나빠 지금? 네 기분 나빴세요? 네 당연한 얘기 당연한 얘기 당연한 얘기 안었냐? 당연한 얘기 당연한 얘기 엄마 아빠 세상에서 내가 제일 예쁘네 눈에 너도 안 들어가 당연한 얘기 겨냥 신청이가 따로 없네 당연한 얘기 당연한 얘기 인당수가 넘치겠네 당연한 얘기 엄마 아빠 여행가서 집이 비려요 오늘 밤은 혼자 자네 당연한 얘기 남자 블락바데 당연한 얘기 치킨마저 암컷이네 당연한 얘기 당연한 얘기 둘 둘 힘들다 힘들어 아 나 진짜 잘 태우고 해변아 마무리나 하고 가야지 자 당 당 당연한 얘기 우리 개그 여기까지 준비했어요 아쉬운 사람 아무도 없어 당연한 얘기 당연한 얘기 당연한 얘기 당연한 얘기 아니 대단해 아쉬운 사람 아쉬운 사람 안가자 아쉬운 사람